আসসালামু আলাইকুম ওয়া রহমাতুল্লাহ। বেক্কুনরে স্বাগতম জানাই। অনারা চাইতে লাইগ্গুন বোয়ালখালী to world Facebook page এবং ইউটিউব চ্যানেল। পৃথিবীর হোনায় হোনায় কি অইয়ে কি ন অইয়ে এত্তুন কিছু শিরোনাম দির। লম্বর 1, ট্রাম্প চাচু ও নিজস্ব সোশ্যালত একাউন্টত উগ্গো টুইট গইজ্জে। ইংলিশত লেইক্কে, ইবা বাংলা হইদ্দে দি, বড় তুফান আইয়ের, ইবা অর্থ কি জানাইর। দ্বিতীয় লম্বরত এবার সৌদি আরব হয়েকখান রাষ্ট্রর লগে অই এবং জোট গরি ইরানরে জোটর ভিতর লই ফেলিয়ে। তৃতীয় লম্বর, ইসরায়েল দখলদার বাহিনী দি নেতানিয়াহুর দেশত গভীর রাতি উগ্গো বিস্ফোরণ অইয়ে, অনেক ধুমা দেহা গিয়ে। চতুর্থ লম্বর, আরব আমিরাত ভিতরে 40 দিনর যুদ্ধর ভিতরে গোপনত নেতানিয়াহু এবং মোসাদর যিবা মেইন ব্যক্তি, আর্মির যিবা মেইন প্রধান, এই তিনজন ব্যক্তি গোপনত যাই উগ্গো মিটিং গইজ্জে, এই উগ্গো তথ্য ফাঁস গইজ্জে। সুতরাং এহন বিস্তারিত আঁই আলোচনা গরি। লম্বর 1, ট্রাম্প চাচু যখন চীনত গিয়ে, চীনত যনর ফরদি হরমুজর বিষয় নিয়ে আলোচনা অইয়ে, মনে গইজ্জিল ট্রাম্প চাচুরে চীনে প্রশ্রয় দিবো, মানে কি ভালোবাসিবো, দুইজন মিলি জালি ইরানর উপরে হেড আলু পাথর মারিবো, কিন্তু ইয়েন ন অই। সুতরাং মুখ হালা গরি ট্রাম্প চাচু চীনত্তুন যখন গিয়ে গো তার দেশত, যনর ফরে সে ট্রাম্প চাচু তার নিজস্ব সোশ্যাল একাউন্টত উগ্গো টুইট গইজ্জে। এডে লেইক্কে দে তুফান আইয়ের, বড় ধরনর তুফান। ইবা ইতার ইংলিশত লেইক্কে, ইবার অর্থ অইদ্দে কি বড় তুফান আইয়ের, তার আগে এক্কানা নিরাপদ ফালন গরের দেরি, নিরাপত্তা ফালন গরের। এই উগ্গো হতা লেখি দি ভাইরাল অই গিয়ে গো। সুতরাং আঁই যে হতাবা হইর ইবা অনে ট্রাম্প চাচুর সোশ্যাল একাউন্টত যাই অনারা এক্কানা ফরি চাইবেন, কারণ তো অনারা তো অনেক শিক্ষিত ব্যক্তি এবং অনারার হাছে অনেক ডকুমেন্ট আছে, ডকুমেন্ট মানে কি সার্টিফিকেট আছে, বড় বড় ব্যক্তি অক্কল। আঁই একদম তো সাধারণ ব্যক্তি, একজন কন্টেন্ট ক্রিয়েটর, আঁই কন্টেন্টর মাধ্যমে তুলি ধরি দেরি। 2 লম্বর, গত হাইয়ে রাতিয়ে দখলদার জাগাত নেতানিয়াহুর বাড়িত, বাড়ি মানে তার দেশতে অনেক বড় উগ্গো বিস্ফোরণ অইয়ে বুলি হইতে চার, অনেক ধুমা উঠ্যে। সুতরাং সঙ্গে সঙ্গে নেতানিয়াহুর যারা প্রশাসন আছে তারা এই এরিয়ান ঘিরি ফেলিয়ে। পৃথিবীর কোনো গণমাধ্যমর সাংবাদিক অক্কলরে যাইতে ন দেয়। সুতরাং এবং সে নেতানিয়াহুর দেশত যারা পাবলিক আছে তারা কোনো ভিডিও এবং ছবি সম্পূর্ণ নিষেধ গরি ফেলিয়ে, মানে কি খবর ইবা প্রচার ন অইবাল্লা বুলি। সুতরাং এখন যে বিস্ফোরণ অইয়ে, ইবা আসলে কি অইয়ে, এক গণমাধ্যম এক সিস্টেম গরি হতা হর। কিছু গণমাধ্যমত্তুন আঁই যে তথ্যগান ফাই, সে তথ্যগান অনারারে আঁই এখন জানাই। নেতানিয়াহুর দেশত এক্কান জাগা আছে, জাগা ইয়েনত গত হাইয়ে যিবা বিস্ফোরণ অইয়ে, এরে জাগা ইয়েন নির্দিষ্ট স্থান অই গিয়ে দে কি, জাগা ইয়েনত উগ্গো হারখানা, মিল হারখানা আছিল। হারখানা ইবার ভিতরে কি তৈরি গরে, যিবা এই নেতানিয়াহুর দেশত অনর আকাশ প্রতিরক্ষা যিবা আছে, ইবার কারখানা এবং রকেট যিবা যায় ইবার কারখানা এবং অনর আকাশ প্রতিরক্ষা যিবা ব্যাটারি আছে, ইবের কারখানা, এই আরো কিছু কিছু জিনিস এর লগে যুক্ত অইয়ে, মানে কি এই ধরনর উগ্গো কারখানার ভুতরে কি বিস্ফোরক অইয়ে। এই যে এই জিনিসখানর বিষয় নি ইরান এখনো চুপ। এখন উগ্গো প্রশ্ন আইয়ের, নেতানিয়াহু হইতো চাদ্দে কি এই জিনিস ইবে যিবে বিস্ফোরক অইয়ে, ইবে আঁরা ইচ্ছে গরি গইজ্জি। সুতরাং গণমাধ্যম হইতো চাদ্দে কি, তুঁই যদি ইচ্ছে গরি যদি গরি থাকো, তইলে গভীর রাতিয়তকে এবং কোনো মিডিয়া ব্যক্তি ন ডাহকে, ইয়ত উগ্গো কিন্তু থাইত পারে। এখন কি ইবে কি ইরানে গইজ্জে, কোনো সঠিক তথ্য এখন নয়, দুই একদিনর ভিতরে তথ্য আইলে অনারারে আঁই জানাই দিম। তৃতীয় নম্বর, পাকিস্তান বর্তমান মুসলিম রাষ্ট্র যারা আছে তারারে লই উগ্গো জরুরি বৈঠক বইয়ের, কারণ পাকিস্তান ন চার এবং তুরস্ক ন চার ইরানর উপরে আরব কান্ট্রির ভিতরে আরব আমিরে এবং আরো দুই একখান রাষ্ট্র আছে, সরি, ইতারা মিলি মানে কি ইরানরে আলু পটল মারিবো, এই জিনিসখান ন চার। ইয়নর বিষয় নি পাকিস্তান অনেক দ্রুত হাজ গরের। 4 নম্বরর, সৌদি আরবর বাদশাহ সালমান সাব এখন বুঝি গিয়ে, কমপ্লিট বুঝি গিয়ে। ও এত বছর ধরি ট্রাম্প চাচুরে এরে জাগা দিয়ে মিলিয়ন মিলিয়ন টিঁয়া খরচ গইজ্জে, 40 দিনর যুদ্ধর ভিতরে সৌদি আরবর বাদশাহ বুঝি গিয়ে। বর্তমান সৌদি আরব এবং তুরস্ক লই কাতার এবং কুয়েত এবং পাকিস্তানও আছে। ইতারা লই উগ্গো ন্যাটোর বদলে উগ্গো তারা জোট গরের। এর ভিতরে ইরানর ভয় কিন্তু ইরানরেও রাখের। ইয়ান এক্কান সৌদি আরব দুর্দান্ত উগ্গো মানে সিদ্ধান্ত নিয়ে, ইয়ানল্লা বুলি সৌদি আরবরে উগ্গো স্যালুট জানার দরকার। সারা জীবনভর আঁরা যে মার্কিন অক্কলরে জাগা দিয়ে, স্থান দিয়ে, আঁরার নিরাপত্তাল্লা বুলি 40 দিনর ভিতরে আঁরার নিরাপত্তা দিবার হতা দূরর হতা, সে মার্কিন মানে কি ট্রাম্প চাচুর বাহিনী অক্কল এর সৌদি আরবর যে আকাশ প্রতিরক্ষা যে জিনিস আছে, যে যুদ্ধর বিষয় নি ব্যবহার গরে, ইন বেক্কিন দখলদার বাহিনী নেতানিয়াহু দেশত লই গিয়ে। কারণ নেতানিয়াহু দেশ ইয়ানরে বাঁচাইবাল্লা বুলি। এখন সৌদি আরব বুঝি গিয়ে। ইয়ানল্লা আসলে সৌদি আরবরে উগ্গো স্যালুট দন দরকার। কোনো চাপাবাজি ন গরি যে হতাগিন হইর, ইন আজিয়ার খবরত দেখিবেন, নইলে আগামীকাল গণমাধ্যমর খবরত দেখিবেন। 5 নম্বর, 5 নম্বর তাই দেখি আরব আমিরাত বিগত 40 দিনর যিবে ট্রাম্প চাচুর লই, নেতা চাচুর লই এবং ইরানর লই যিবে আলু পটল মারামারি অইয়ে, এর ভিতরে মাঝে মাঝে ভিতরে দখলদার বাহিনীর নেতানিয়াহু এবং মোসাদর যিবে মেইন ওই হেড, সে ব্যক্তি ওই আরব আমিরাত যাই গোপন উগ্গো বৈঠক অইয়ে। বৈঠকর ভিতরে মানে কি সিদ্ধান্ত দিয়ে এত্তে মানে কি আরব আমিরাত সহ মানে কি ইতারার আন্ডারে থাইবার লাই। এমনি ট্রাম্প চাচু, নেতানিয়াহু, আরব আমিরাত থাইবাল্লা বুলি। এই উগ্গো বৈঠক অইয়ে দে এত্তে ইয়ান এখন তথ্য ফাঁস অই গিয়ে। ফাঁস ইবে হনে গইজ্জে, ডাইরেক্ট নেতানিয়াহুর দেশত্তুন আইস্যে, হদে আঁই এরে গেই, এখন ইরানে ফাইয়ে। তো ইরানত উগ্গো হতা হই ফারে, যে দেশ আরব রাষ্ট্রর ভিতরে নেতানিয়াহুর এবং ট্রাম্প চাচুর স্থান দিবো, আঁরারে আলু পটল মারিবো, দেশ ইয়ান আঁরা লেখতাম ন, আলু পটল মারি এলোমেলো গরি দিম। নিউ টাইমসর ভিতরে ডাইরেক্ট আজি তো হই ফারে, মানে অতি শিগগিরই গত ইয়ে খবর তো সেদিকে এক সপ্তাহের ভিতরে নেতানিয়াহু এবং, সরি, এক সপ্তাহের ভিতরে ট্রাম্প চাচু ইরানত আলু পটল মারিবো। কিন্তু নিউ টাইমসত আজিয়ার খবরত আইয়ের দেখি যে কোনো সময়, অর্থাৎ আঁই ভিডিও গরি দি, ভিডিওর ভিতরে, ভিডিও শেষ অনর সাথে কি Netanyahu, sorry, Trump চাচু ইরানত আলু পটল মারিবো, এই উগ্গো জরুরি ভাবে এই উগ্গো তথ্য ফাঁস অইয়ে।